హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీయాస్ కిచెన్. ప్రస్తుతం మనందరం ఎదుర్కొంటున్న సమస్య కరోనా కేసులు భారీగా పెరిగిపోతున్న ఈ సమయంలో మనల్ని మనం కాపాడుకోవడం కోసం ఇంట్లోనే ఇలాగ కషాయాన్ని తయారు చేసుకొని ప్రతి ఒక్కరూ రోజుకొకసారి తీసుకున్నట్లయితే మనల్ని మనం కరోనా బారిన పడకుండా కాపాడుకోవచ్చు. కరోనా వచ్చిన వారైనా సరే రాని వారైనా సరే ఎవరైనా ఈ కషాయాన్ని తీసుకోవచ్చు. కరోనా వచ్చిన వారికైతే త్వరగా నయమవడానికి ఉపయోగపడుతుంది. ఇంకా రాని వారికైతే కరోనా బారిన పడకుండా కాపాడుతుంది ఈ కషాయం. ఇకపోతే ఈ కషాయం తీసుకోవడం వల్ల దగ్గు, జలుబు, గొంతు నొప్పి, జ్వరం వంటి వాటి నుండి ఈజీగా బయటపడొచ్చు. మరి అలాంటి ఈ కషాయాన్ని ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూసేద్దాం. ముందుగా కావాల్సిన ఇంగ్రీడియంట్స్: 2 ఇంచెస్ అల్లం, 3 లవంగాలు, 1/2 టేబుల్ స్పూన్ ధనియాలు, 1 ఇలాచి, దాల్చిన చెక్క ముక్క చిన్నది, పటికి బెల్లం, చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ జీరా, 1/2 టేబుల్ స్పూన్ మిరియాలు, పుదీనాకు పిడికెడు, 1 రెమ్మ కరివేపాకు, పిడికెడు తులసి, 1 చెక్క నిమ్మకాయ. ముందుగా ఒక బౌల్ తీసుకొని అందులోకి 2 గ్లాసెస్ వరకు వాటర్ని తీసుకోవాలి. ఇక్కడ నేను చూపిస్తున్నాను కదండి, ఈ గ్లాస్ తోటి నేను 2 గ్లాసెస్ వాటర్ని తీసుకున్నాను. ఇప్పుడు ఇందులోకి 2 టేబుల్ స్పూన్స్ వరకు పటికి బెల్లాన్ని వేసుకోవాలి. అదేవిధంగా 1 చిన్న దాల్చిన చెక్క ముక్క, 4 లవంగాలు, 1/2 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ జీరా, ఇలాగా కొంచెం దంచుకున్న 1 ఇలాచి, ఇంకా ఇలాగ 2 ఇంచెస్ అల్లాన్ని కచ్చా పచ్చాగా దంచుకొని దాన్ని కూడా ఇందులోకి యాడ్ చేసుకోవాలి. ఇక్కడ చూడండి, కచ్చా పచ్చాగా దంచాను కదా, ఇప్పుడు దీన్ని కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు 1/2 టేబుల్ స్పూన్ వరకు మిరియాలు తీసుకొని ఇలాగ వీటిని కూడా కచ్చా పచ్చాగా దంచుకొని యాడ్ చేసుకోవాలి. ఇప్పుడు 1 చిటికెడు పసుపు, ఇంకా కొంచెం తులసాకు, ఇంకా అదేవిధంగా పుదీనాకు, 1 రెమ్మ కరివేపాకును కూడా యాడ్ చేసుకోవాలి. కరివేపాకు వేయడం వల్ల ఏంటంటే మనకి కంటి చూపుకు కూడా మంచిదే కదా, నేను అందుకని 1 రెమ్మ కరివేపాకును కూడా వేస్తున్నాను. అన్నీ యాడ్ చేశాక ఫైనల్గా ఇలాగ గరిటెతోటి ఒకసారి అన్నిటినీ మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేశాక స్టవ్ మీద ఇలాగా పెట్టుకొని బాగా మరిగించుకోవాలి. అప్పుడు ఏంటంటే మనకి ఈ స్పైసెస్ అన్నింటిలో ఉన్న రసం అనేది మనకి వాటర్లోకి వస్తుంది. అప్పుడు కషాయం తయారవుతుంది. ఎంతసేపు మరిగించాలని మీకు డౌట్ రావచ్చు. ఈ కషాయం ఎలా మరగాలంటే మనకి 2 గ్లాసెస్ వాటర్ తీసుకున్నాం కదా, అది 1 గ్లాస్ అయ్యే వరకు మనం ఈ కషాయాన్ని మరిగించుకోవాలి. చూసారు కదా, 1 గ్లాస్ అయ్యింది ఇప్పుడు మనకి కషాయము. ఇప్పుడు కొంచెం చల్లారాక ఇలాగ స్ట్రైనర్ తోటి ఫిల్టర్ చేసుకోవాలి. సో మనకి 1 గ్లాస్ వరకు వచ్చింది కదా, ఇప్పుడు ఇందులోకి ఫైనల్గా 1 చెక్క నిమ్మరసాన్ని యాడ్ చేసుకోవాలి. ఇలాగ ఒకసారి మిక్స్ చేసుకుంటే మనకి కషాయం రెడీ అయిపోయినట్టే. ఇందులో వాడిన స్పైసెస్కి కానీ లేకపోతే లీవ్స్కి కానీ ఒక్కొక్క దానికి ఒక్కొక్క ప్రత్యేకత అయితే ఉంది, ప్రతి ఇంగ్రీడియంట్కి కూడా. ఇంకా యాంటీ బ్యాక్టీరియల్ గుణాలు, ఇంకా జీర్ణశక్తిని పెంపొందించే గుణాలు, ఇన్ఫెక్షన్ని తగ్గించే గుణాలు, జలుబు, గొంతు నొప్పి, జ్వరం, ఇంకా వికారం వంటివి తగ్గించే గుణాలు అన్నింటికి కూడా ఈ కషాయానికి ఉన్నాయి. ఇందులో మామూలు బెల్లం బదులు పటికి బెల్లం ఎందుకు వాడుకోవాలంటే మిగతా స్పైసెస్ అన్నింటికీ కూడా బాడీకి వేడి చేసే గుణాలు ఉన్నా కానీ ఈ పటికి బెల్లం వల్ల ఏంటంటే మన బాడీకి చలవ చేస్తుంది. అందుకే ఎప్పుడైనా సరే మనకి వేడి చేసినప్పుడు కొంచెం వాటర్లో పటికి బెల్లాన్ని కరిగించుకొని ఆ వాటర్ని తీసుకున్నట్టయితే బాడీలో ఉన్న హీట్ అంతా తగ్గిపోతుంది. ప్రస్తుతం మనం ఉన్న ఈ కరోనా పరిస్థితుల్లో మనం ఇమ్యూనిటీని పెంచుకోవాలి కదా, సో ఆ ఇమ్యూనిటీ బూస్టింగ్ డ్రింక్గా కూడా మనకి కషాయం యూజ్ అవుతుంది. న్యాచురల్గా ఇమ్యూనిటీని పెంచుకోవడానికి ఇది ఒక మంచి ఉపాయం అనే చెప్పాలి. సో ఫ్రెండ్స్, చూశారు కదా కరోనా కషాయాన్ని ఎలా తయారు చేసుకోవాలో. మీరు కూడా తప్పకుండా తయారు చేసుకొని రోజుకొకసారైనా సరే తీసుకోండి. మరి ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరో మంచి వీడియోతో మీ ముందు ఉంటాను. అంతవరకు స్టే సేఫ్, స్టే హెల్దీ. బాయ్.